އައްސަލާމު ޢަލައިކުމް. ލާމަރުކަޒީ ރާއްޖެ މި ނަމުގަ އަޅުމެން މުޅިން އަލަށް ފަށައިގެން ކުރިއަށް ގެންދާ ޕޮޑްކާސްޓް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ލާމަރުކަޒީ ރާއްޖެ މި ނަމުގަ އަޅުމެން މި ޕޮޑްކާސްޓް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވަނީ، ކުރިއަށް މިއޮތް ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކުގެ އިންތިޚާބު ބޭއްވުމުގެ މުއްދަތު ހަމަ ގާތްވަމުން ދާއިރު، މި އިންތިޚާބަށް އަދި ޚާއްޞަކޮށް ލާމަރުކަޒީ ނިޒާމަށް މި އާއްމު ފަރާތްތައް ހޭލުންތެރިކުރުމާ، މި އިންތިޚާބުތަކުގަ ވާދަކުރާ ކެންޑިޑޭޓުން މި އިންތިޚާބާ އަދި ހަމައެހެންމެ މި ނިޒާމަށް ހޭލުންތެރިކުރުމާ ގުޅޭގޮތުން، މި ތަފްސީލީ ގޮތެއްގަ މައުލޫމާތުތައް ވީހާވެސް މި ހާމަކަން ބޮޑު ގޮތެއްގަ މި ހޭލުންތެރިކުރުމުގެ މައުލޫމާތު ހާއްސަ ގޮތެއްގަ އަޅުމެން ގެނެސްދިނުމަށްޓަކާ ޕީއެސްއެމް ނިއުސް އަދި އެލްޖީއޭ ގުޅިގެން އަޅުމެން ކުރިއަށް ގެންދާ ޕޮޑްކާސްޓެއް. މި ޕޮޑްކާސްޓަކީ ލާމަރުކަޒީ ރާއްޖެ މި ނަމުން ވެސް އަޅުމެންނަށް އެނގިގެން މިދަނީ، މި ލާމަރުކަޒީ ނިޒާމާ މި ގުޅުން ހުރި މިންވަރު އަދި މި ނިޒާމަށް ހޭލުންތެރިކުރުމަށް އަޅުމެން ޚާއްޞަ އިސްކަމެއް ދޭކަން. ދެން މި ޕޮޑްކާސްޓުގަ އަޅުގަނޑާ އެއްކޮށް މި ބައިވެރިވަނީ ހަމަ އެލްޖީއޭގެ ފަރާތުން ކުރިންވެސް މި ފާހަގަކޮށްލި ގޮތަށް ހަމަ އެލްޖީއޭގެ މި އެޑްވޮކޭޓް ޕަބްލިކް އެޑްމިނިސްޓްރޭޝަން މޫސާ އިލްހާމް. ހަމަ އަޅުމެން މޫސާ އިލްހާމާ އެއްކޮށް މި ޕޮޑްކާސްޓު ކުރިއަށް ގެންދާއިރު، މިއަދުގެ މައުޟޫއެއް ގޮތުގަ އަޅުމެން ކަނޑައަޅާފަ މިއޮތީ، މި މައުޟޫއަކީ މި ޚާއްޞަ ގޮތެއްގަ ރައްޔިތުން ތަމްސީލް ކުރުމަށް ގާބިލް ލީޑަރުން އިންތިޚާބު ކުރުން. ދެން އިންތިޚާބު ވަރަށް ގާތްވެފަ، މި އޭޕްރީލް މަހުގެ 4ގަ ބޭއްވުމަށް އިލެކްޝަންސް ކޮމިޝަނުން އިއުލާން ކޮށްފަވާއިރު، މިހާރު ހަމަ މި ކެންޑިޑޭޓުން ހޮވުމަށް ޚާއްޞަކޮށް ކެންޑިޑޭޓުން ކުރިމަތިލުމުގެ ހުޅުވާލި ފުރުސަތު ހަމަވެ، ކުރިއަށް މިއޮތީ ކެންޑިޑޭޓުންގެ ނަންތައް ތަރުތީބު ކުރުން. ދެން އެހެންކަމުން ހަމަ މިވަގުތަކީ މި އާއްމު ރައްޔިތުން ވެސް ހަމަ އެ ރަށަކަށް ނުވަތަ އެ ސިޓީއަކަށް ކެންޑިޑޭޓުން އިންތިޚާބު ކުރާނީ ކޮން ކެންޑިޑޭޓެއްކަން ނުވަތަ އެންމެ ރަނގަޅީ އެ ދާއިރާއަށް ނުވަތަ މި ތަމްސީލް ކުރާ މި ރަށަށް ނުވަތަ މި ސިޓީއަށް އެންމެ މުހިންމީ، އެންމެ ރަނގަޅު މަސައްކަތްތަކެއް ކޮށްދެވޭނީ ކޮންކަހަލަ ކެންޑިޑޭޓުންނެއްކަން ދެނެގަތުމަށް ހަމަ ގައިމުވެސް މިވަގުތުކޮޅަކީ ނުވަތަ މި ދުވަސްވަރަކީ ވަރަށް ބޮޑަށް އާއްމު ރައްޔިތުން ވިސްނުން އެކަމަކަށް ހަމަ ޚާއްޞަވެފަވާ ކަމަކަށް ވާނެ. އެހެންކަމުން އަޅުމެންގެ މި ޕްރޮގްރާމުގެ ނުވަތަ މި ޕޮޑްކާސްޓުގެ ޒަރީއާއިން ތިބޭފުޅުންނަށް އަޅުމެން ހަމަ މި ނިޒާމަކީ ކޮބައިކަމާ، ޚާއްޞަކޮށް ލާމަރުކަޒީ ނިޒާމަކީ ކޮބައިކަމާ، މި ނިޒާމުގެ މުހިއްމުކަމާ، މި ނިޒާމަށް ހޭލުންތެރި ވެވުނު ވަރަކުން އަޅުމެންގެ މި ރަށްތަކުގެ ކަންކަން މި ގާނޫނުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަޅުމެން މި އެންމެން އެދޭ ގޮތަށް ލާމަރުކަޒީ އުސޫލުން ކުރިއަށް ގެންދެވޭނެ. އެހެންކަމުން މި އުސޫލުން ރަށްރަށުގެ ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ ލާމަރުކަޒީ ނިޒާމަކީ މި ހަމަ މުހިއްމު ނިޒާމަކަށް ވާއިރު، އަޅުމެން މި ނިޒާމު ބަލައިގަނެ، މި ނިޒާމާ އެއްގޮތަށް އަމަލުކުރަމުންތާ އަހަރުތަކެއް ވެފަވާއިރު، އަޅުމެންނަށް މިދިޔަ މުއްދަތުގެ ތެރޭގަވެސް ގާނޫނުތަކަށް ވެސް ވަރަށް މި ޚާއްޞަކޮށް ލާމަރުކަޒީ ގާނޫނަށް ވެސް ބޮޑެތި ބަދަލުތަކެއް ގެނެވި، މި އިންތިޚާބު ބޭއްވޭ ގިނަ ފަހަރުތަކުގަ އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ މި އެކިއެކި ބަދަލުތަކާ އެއްކޮށް ހަމަ އިންތިޚާބުތަކަށް، އިންތިޚާބު ކުރާ ކެންޑިޑޭޓުންގެ އަދަދާ މިފަދަ ކަންކަން ވެސް ބަދަލުތަކެއް އަންނަކަން. ދެން މި މައުޟޫއަށް ބަލާލާއިރު، މައުޟޫގަ މި ބުނާ މި ރައްޔިތުން ތަމްސީލް ކުރުމަށް ގާބިލް ލީޑަރުން އިންތިޚާބު ކުރުމުގެ މުހިއްމުކަން އަޅުމެން ފާހަގަކުރާއިރު ހަމަ މި ޕޮޑްކާސްޓުގެ ތެރެއިން އަޅުމެން ހަމަ ވާހަކަ ދައްކާލާނަން މިކަމާ ގުޅޭގޮތުން. ދެން މި ކުރިންވެސް މި ފާހަގަކޮށްލި ގޮތަށް ލާމަރުކަޒީ ނިޒާމް ބަލައިގަނެ އަޅުމެން އަމަލު ކުރަމުންދާތާ ހަމަ އެތައް އަހަރުތަކެއް ވެފަވާއިރު، އަދިވެސް ހަމަ މި ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތައް ހުރިކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމައެހެންމެ އަޅުމެންގެ ތެރެއިން މި ވާހަކަތައް ދެކެވިގެން އެބަދޭ، ބައެއް ހާލަތްތަކުގަ ރަށްރަށުގެ ކައުންސިލް ކަމަށް މި ކުރިމަތިލާ ފަރާތްތައް މި ޚާއްޞަކޮށް ކެންޑިޑޭޓުން ހޮވުމުގަ، މި ދާއިރާ އެ ރަށެއްގެ ކައުންސިލަށް ނުވަތަ ކައުންސިލްގެ ރައީސަކަށް ނުވަތަ މި އަންހެނުން މި ތަމްސީލް ކުރާ މި ގޮނޑިއަށް ވާދަކުރާއިރުވެސް ހަމަ ވަކި ފަރާތެއް ހޮވުމުގެ މުހިއްމުކަމުގެ ވާހަކަ އަޅުމެންނަށް އެބަ ދެކެވިގެންދޭ. އަދި ހަމަ އެއާއެކު އަޅުމެންނަށް ބައެއް ހާލަތްތަކުގަ އަޅުމެން ގަބޫލުކުރާ ފިކުރަކަށް ނުވަތަ މި އެނޫންވެސް ބައެއް ކަހަލަ ކަންކަމަށް ބެލޭތަން ވެސް އެބައާދޭ. މީގެ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިކަން ހަމަ މި ހުރިހާ ރައްޔިތުން ވެސް ހަމަ މި ސީދާ އަޅުމެން މި ދައްކާ ވާހަކަތަކުން ވެސް އެނގިގެންދާނެ ކަމަށް އަޅުމެން ގަބޫލު ކުރަނީ. ޚާއްޞަ ގޮތެއްގަ މީގެ މުހިއްމު ކަމަކީ ހަމަ މި އެ ރަށެއްގެ ކުރިއެރުމަށް މަސައްކަތް ކުރާއިރު ހަމަ އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން މި ދަނީ، މި ގާބިލް، ކެރޭ ކަންކަން ކުރެވޭ ވަރުގެ ނުވަތަ މި އަޅުމެން މި ބުނާ ލާމަރުކަޒީ ނިޒާމު ހަރުދަނާ ކުރެވޭނެ ނުވަތަ އެ ނިޒާމުގެ ފޮނިމީރުކަން ރައްޔިތުންނަށް ލިބިގެންދާނެ ފަދަ ކެންޑިޑޭޓުންނެއް އަޅުމެން އިޚްތިޔާރު ކުރަން މި ޖެހެނީ. ދެން އަޅުމެންނާ އެއްކޮށް ހަމަ މި ޕޮޑްކާސްޓުގަ މި އެލްޖީއޭގެ ފަރާތުން ހަމަ މޫސާ އިލްހާމް ވެސް ބައިވެރިވަމުން ދާއިރު ހަމަ މޫސާ އިލްހާމް މެދުވެރިކޮށް ވެސް ހަމަ މިކަމާ ގުޅޭ ގޮތުން މިކަމަށް ބާރު ލިބޭ ވާހަކަތައް އަޅުމެން ހިއްސާ ކުރާނަން. ދެން އެގޮތުން އަޅުން ހަމަ ފުރަތަމަ ވެސް މި ޑިސްކަސް ކޮށްލާ ހިތްވޭ. މި ހަގީގަތުގަ މި ރައްޔިތުން ތަމްސީލް ކުރުމަށް ގާބިލް ލީޑަރުން އިންތިޚާބު ކުރުމުގެ މުހިއްމު ކަމަކީ ކޮބައިކަން، އަދި މިކަމަށް ކިހާ ވަރަކަށް މި ހޭލުންތެރިވުމަކީ ކިހާ މުހިއްމު ކަމެއްތޯ އަސްލު؟ މި ރައްޔިތުން ތަމްސީލް ކުރުމަށް މި ގާބިލް ލީޑަރުން އައްޔަން ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަޅުގަނޑުމެން އަނެއް މި ޕޮޑްކާސްޓުގަ މި ވާހަކަ މި ދައްކަނީ ލާމަރުކަޒީ ނިޒާމާ ގުޅޭ ގޮތުން ދެއްތޯ؟ މި ލާމަރުކަޒީ ނިޒާމުގަ މި އަޅުގަނޑުމެން ސިޓީ ކައުންސިލްތަކަށް ނުވަތަ ރަށު ކައުންސިލްތަކަށް ގާނޫނުން ވަރަށް ގިނަ ބާރުތަކެއް ދީފަ އެބަވޭ. އޭގެ ތެރޭގަ މި އެ ރަށެއްގެ ދިރިއުޅޭ ރައްޔިތުންނަށް އަސާސީ ހިދުމަތްތައް ފޯރުކޮށްދިނުމާ، އިޖުތިމާޢީ ގޮތުންނާ އިޤްތިޞާދީ ގޮތުން މި އެ ފޯރުކޮށްދޭން ޖެހޭ ހިދުމަތްތައް މި ރައްޔިތުންނަށް އެންމެ ގާތުން ފޯރުކޮށްދިނުމުގެ ޒިންމާ ނޫނީ އެ މަސްއޫލިއްޔަތު މި ހަވާލުކޮށްފަ ފަރާތަކީ ކައުންސިލްތައް. އެހެންކަމުން މިފަދަ މުހިއްމު މަސްއޫލިއްޔަތުތަކެއް ހަވާލުކޮށްފަވާ މި އިދާރާއެއް ހިންގަން ތިބޭ ފަރާތްތަކަކީ އެ ކަމަށް ގާބިލް ބަޔަކަށް ވާންޖެހޭ. އެއީ ރައްޔިތުންގެ ހަމަ ދުވަހުން ދުވަހަށް މި ކުރަންޖެހޭ ކަންތައްތައް ނޫނީ ބޭނުންވާ އަސާސީ ހިދުމަތްތައް ފޯރުކޮށްދިނުމާ އަދި އެ ހިދުމަތްތަކާ ގުޅޭގޮތުން މި ނިންމަންޖެހޭ، ހަދަންޖެހޭ ގަވާއިދުތައް، ހަދަންޖެހޭ ޕޮލިސީސްތައް ހެދުމުގަ ހަމަ މި ރަށު ފެންވަރުގަ ބާރުތަކެއް މިހިރީ ކައުންސިލަށް ދީފަ. އެހެންވީމަ މިފަދަ މުހިއްމު ބާރުތަކެއް ކައުންސިލްތަކަށް ދީފަ ހުރިއިރު، އެ ކައުންސިލްތައް ހިންގަން ތިބޭ ވެރިންނަކީ ގާބިލް ބަޔަކަށް އެބަޖެހޭ ވާން. އެހެންކަމުން އަސްލު މި ކައުންސިލްތަކަށް ނޫނީ ހަމަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކަށް މީހުން އިންތިހާބު ކުރާ އިރުގަ މި އެ ކަމަށް ގާބިލް ބަޔަކު އިންތިހާބު ކުރުން މުހިއްމު ވެގެން މި ދަނީ. ދެން މި ތި ފާހަގަކޮށްލި ގޮތަށް ހަމަ މި ގާބިލް މީހުން މި ހުރިހާ އިންތިޚާބުތަކެއް ވެސް އިންތިޚާބު ކުރުމުގެ މުހިއްމުކަމާ ގުޅޭ ގޮތުން އަޅުމެންނަށް ހަމަ އަބަދުވެސް އެއީ އެކަމުގެ މުހިއްމުކަން އަޑުއިވިގެންދޭ. ދެން މި އެގޮތުން މިގޮތަށް މި ނިޒާމް، ހާއްސަކޮށް ލާމަރުކަޒީ ނިޒާމް ހިންގާ އިރު، ލާމަރުކަޒުކޮށް ހިންގުމާ ގުޅޭ ގޮތުން މި އެކި ފަރާތްތަކުން ހަމަ އެކި ގޮތްގޮތަށް ވާހަކަތައް އެބަ ދެކެވޭ. ދެން ލާމަރުކަޒުކޮށް ހިންގުމަކީ މަރުކަޒީ ނުވުން ދެއްތޯ؟ މަރުކަޒީ ނުވުން ކަމަށް ވާ އިރު، މި ހަގީގަތުގަ ކޮބައިތޯ މި ލާމަރުކަޒީ ކޮށް ހިންގުމޭ މި ބުނަނީ ކޮން ކަމަކާ ގުޅޭ ގޮތުންތޯ؟ ދެން އަޅުމެން މި ކައުންސިލްތަކުގެ ހިންގުން ވެސް މި އޮންނަނީ. ދެން ކުރިން އަތޮޅު ކައުންސިލްތައް އޮތްއިރު އެ ކައުންސިލްތައް ވެސް ހަމަ އެބަ މި ހިނގަމުން ދިޔަ. އަދި ސިޓީ ކައުންސިލްތައް ވެސް އެބަ ހިނގަމުން ދޭ. ދެން މިހާރު އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ އިންތިޚާބާ މި ދެ އިންތިޚާބު އެއްކޮށް ކުރިއަށް ދާއިރު ހަގީގަތުގަ ލާމަރުކަޒުކޮށް ހިންގުމަކީ ކޮބައިތޯ؟ މި އަޅުގަނޑުމެންނަށް ހަމަ ކުރުކޮށް ބުނެލާނަ ބުނެވިދާނެ މި ލާމަރުކަޒުކޮށް ހިންގުމަކީ މަރުކަޒީ މި ސަރުކާރުގަ މި ފަށަލަތަކެއް އެ ދޫކޮށްލުން އަސްލު ދަށުގެ ފަށަލަތަކަށް އެ ހިންގަން، އެ ހިންގުން ހަރުދަނާ ކުރުމުގެ ގޮތުން މި ދެން އަޅުގަނޑު މިސާލެއް ނަންގަވާކަމަށް ވަނީނަމަ މިސާލަކަށް މި އަތޮޅު ތެރޭގެ ރަށްތަކަށް މި އެ ރަށްތަކުގެ ރައްޔިތުންނަށް ގުޅޭ ކަންކަން ހިދުމަތްތައް ދިނުމުގަ އެ ބާރުތައް ދޫކޮށްލުން. މީގެ ތެރޭގަ މިސާލަކަށް ދަންނަވާކަމަށް ވާނަމަ، އެންމެ ކުރިން މި އަޅުގަނޑުމެން މި ރަށްރަށުގެ ކުނި މެނޭޖު ކުރުމާ ނޫނީ މަގުތައް ހެދުމާ މިކަންތައްތައް ވެސް މި އެކަންތައްތަކާ ގުޅޭ ޕޮލިސީތައް ނުވަތަ ގަވާއިދުތައް ނޫނީ އުސޫލުތައް މި ހަދަނީ މައި ސަރުކާރުން. ނަމަވެސް މިހާރު އެ މަގުތައް ބެލެހެއްޓުމާ އަދި ކުނި އުކާލުމުގެ އިންތިޒާމް ހަމަޖެއްސުމާ މިކަންތައްތައް ދީފަ މިވަނީ މި ރަށު ކައުންސިލްތަކަށް ނޫނީ ސިޓީ ކައުންސިލްތަކަށް. މިގޮތަށް މި މައި ސަރުކާރުން މި ބާރުތައް މި ރަށްރަށަށް ނޫނީ ސިޓީތަކަށް މި ދިނުމަށް އަސްލު މި ކިޔަނީ ލާމަރުކަޒު ކުރުމޭ. ދެން މި ލާމަރުކަޒުކޮށް މި އަޅުމެންނަށް ފެނިގެން އެބަދޭ ހަމަ ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް މި ލާމަރުކަޒީ އުސޫލުން ރާއްޖޭގެ އިދާރީ ދާއިރާތައް މި ހިންގުމުގެ ކަންކަން ފެށިތާ މިހާރު އަހަރުތަކެއް ވެގެން ގޮއްސަ މިވަނީ. ދެން ހަގީގަތުގަ އަޅުމެންގެ ތެރެއިން ހަމަ މި ވަރަށް ގިނަ ފަރާތްތަކަށް އާ ބަހަކަށް ލާމަރުކަޒު ކުރުން ނުވާނެ. ޚާއްޞަ ގޮތެއްގަ އިންތިޚާބުތައް މިހާ ބޯމަތިވެފަ، މި ލޯކަލް ކައުންސިލް އިންތިޚާބު މިހާ ކައިރިވެފަ ވާއިރު، އަޅުމެންނަށް ހަމަ ވަރަށް ގިނައިން މި އަޑުއިވިގެންދާ ކަމެއް ކެމްޕޭން ހަރަކާތްތަކުގެ ތެރެއިން ވެސް ހަމަ ލާމަރުކަޒު ކުރުމުގެ މުހިއްމުކަމާ، ލާމަރުކަޒީ އުސޫލުން ހިންގުމަކީ ކޮބައިކަމާ، އަދި އޭގެ ސަބަބުން ރައްޔިތުންނާ އަދި ރަށްރަށަށް ވެސް ކުރަމުން ދާނެ ފައިދާތައް. ދެން މި އަޅުމެންނަށް މި އެންމެ މުހިއްމު އެއްކަމަކަށް ވާނީ ލާމަރުކަޒުކޮށް ހިންގުމަކީ ކޮބައިކަން އެނގުމާއެއްކޮށް، އޭގެ ސަބަބުން ލިބިގެންދާނެ ފައިދާތަކަކީ ކޮބައިކަން އަޅުމެންނަށް އެނގިގެން ދިޔުން. ދެން މި ތި ފާހަގަކޮށްލި ބައެއް ކަންތައްތަކަށް ބަލާލާއިރު ހަމަ މި ލާމަރުކަޒީކޮށް ހިންގީމަ ލިބިގެންދާނެ ފައިދާތައް އެބަ މި އަޅުމެންނަށް އެނގިގެންދޭ. ދެން އަޅުމެންނަށް މިހާރު ރާއްޖޭގެ ގާނޫނުތަކަށް ގެނެސްފަވާ ބަދަލުތަކާއެކު ހަމަ މި ލާމަރުކަޒު ކުރުމުގެ އެންމެ މި ފައިދާ ލިބޭނެ ގޮތަކަށް ގާނޫނުތަކަށް ވެސް ބައެއް ކަހަލަ ބަދަލުތައް ގެންނަމުންދާތަން އަޅުމެންނަށް އެބަ ފެނިގެންދޭ. އެގޮތުން ކައުންސިލްތަކަށް ވަކި މިންވަރަކަށް މި ބަޖެޓުން ފައިސާ ހަމަޖެއްސުމާ ވަކި މިންވަރެއްގެ މަޝްރޫއުތައް ކައުންސިލްތަކުން އަމިއްލައަށް ކުރިއަށް ގެންދިއުމާ އަދި ހަމަ އެހެންމެ އެނޫނަސް ހަމަ ފާހަގަކޮށްލެވޭ ކަންތައްތަކެއް އެބަހުރި. އެހެންކަމުން ހަގީގަތުގަ ކޮބައިތޯ މި ލާމަރުކަޒުކޮށް ކައުންސިލްތައް ހިންގުމުގެ ފައިދާ މި ހަގީގީ މާނައިގަ ކޮން ގޮތަކަށްތޯ ލިބިގެން މިދަނީ؟ އަނެއް ހަމަ މި ކުރިން ފާހަގަކޮށްލި ގޮތަށް ލާމަރުކަޒު މި ކުރުމަކީ މި މަރުކަޒީ ސަރުކާރު ބާރުތަކެއް މި ދެނީ އޭގެ ދަށު ފަށަލައަށް. މި މިސާލަކަށް މީގެ ފައިދާއަށް ވިސްނާ ކަމަށް ވާނަމަ ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފައިދާތަކެއް އެބަ ފެނޭ. އެއީ ރައްޔިތުންނާ ގާތުން މި ހިދުމަތްތައް މި ލިބިގެން ދަނީ. މި އަދި އޭގެ އިތުރުން މި ރައްޔިތުން ބައިވެރިކޮށްގެން މިކަންތައް މި ކުރަނީ. މި މިސާލަކަށް ރަށެއްގަ ނަމަ މި އަޅުގަނޑުމެން ރަށުގެ ޕްލޭންތައް ހެދުމާ، އެ ވެދާނެ 5 އަހަރުގެ ތަރައްގީގެ ޕްލޭން ކަމުގަ ވީ ނަމަވެސް، ނޫނީ މި ރަށުގެ ލޭންޑް ޔޫސް ޕްލޭން ކަމުގަ ވީ ނަމަވެސް، މި ލާމަރުކަޒީ ގާނޫނުގަ އެބަ ބަޔާން ކުރޭ މި ޕްލޭންތައް ހަދަން ޖެހޭނީ ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާއާ އެކުގައި. އެހެން ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ އެކުވެގެން މިފަދަ ޕްލޭންތަކެއް ހެދިގެން ދިޔުމަކީ ރައްޔިތުން އެންމެ ބޭނުންވާ ގޮތަށް ރައްޔިތުންނާ ގާތުން މި ހިދުމަތްތައް މި ޕްލޭންތައް ހެދިގެން ދިޔާމަ އޭގެ ފައިދާ އަސްލު ރައްޔިތުންނަށް އެބަ ކުރޭ. ދެން މި ހަމަ އަޅުގަނޑު އެހެން މިސާލަކަށް ދާ ކަމަށް ވާނަމަ މީގެ ކުރިން މި އަޅުގަނޑުމެން އައިޑީ ކާޑެއް ހަދާލަން ކަމުގަ ވީ ނަމަވެސް ހަމަ މި ޖެހެނީ މާލެ އަންނަން. މިހާރު މި ލާމަރުކަޒީ ނިޒާމްގެ ދަށުން ހަމަ ރަށު ކައުންސިލްތަކަށް މި ނޫނީ ސިޓީ ކައުންސިލްތަކަށް މި ބާރުތައް ލިބިގެން ދިޔާމަ މިހާރު އަޅުގަނޑުމެންނަށް ހަމަ މި ކައުންސިލްތަކަށް އެ ހަމަ އައިޑީ ކާޑު އާއްމުންނަށް ހައްދަދޭނެ. މިގޮތަށް ހިދުމަތްތައް ރައްޔިތުންނަށް ބޭނުންވާ އެންމެ އަސާސީ ހިދުމަތްތައް މިހިރީ ރައްޔިތުންނާ އެންމެ ގާތުން. ދެން އަދި އޭގެ އިތުރުން ހަމަ މި ނިޒާމުގެ ފައިދާއެއް އެއީ މި ދިމޮކްރާތީ ނިޒާމް ނޫނީ ޑިމޮކްރެޓިކް ނިޒާމް މި ހަރުދަނާވެގެން އެބަދޭ. އެއީ މި ރައްޔިތުންގެ ބައިވެރިވުމާ އެކު މި ކައުންސިލަރުންތަކެއް މި އައްޔަން ކުރަނީ. ގާނޫނުގަ މި އޮންނަނީ އަދި އަނެއް ކައުންސިލަރުން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުން މި އައްޔަން ކުރަނީ ރައްޔިތުންގެ ވޯޓަކުން. އެހެންވީމަ މި ދިމޮކްރާތީ ނިޒާމުގަ މި ރައްޔިތުންގެ ބައިވެރިވުން ވެސް އިތުރުވެގެންދޭ. އަދި އޭގެ އިތުރުން މި ރަށުގެ މި ތަރައްގީއަށް ކުރެވޭ ކަންކަމުގަ ވެސް ރައްޔިތުންގެ ބައިވެރިވުން އިތުރުވެގެންދޭ. އެއީ ގާނޫނުގަ އަޅުގަނޑު ކުރިން ބުނިހެން އެބަހުރި ހަމަ ވަކި ކަންތައްތަކެއް ކުރާއިރު ރައްޔިތުންގެ ހިޔާލު ހޯދަން ޖެހޭނެ. މިސާލަކަށް އަޅުގަނޑު ކުރިން ދަންނަވާލިން މި އަނެއް މި ކުނި އުކާލުމާ ގުޅޭ ކަންކަން މެނޭޖު ކުރުމާ އެއްވެސް ފީއެއް ނަގާ ކަމަށް ވާނަމަވެސް މި ގާނޫނުގަ މި ބަޔާން ކުރަނީ އެ ރައްޔިތުންނާ މަޝްވަރާ ކޮށްފައޭ ނަގަން ޖެހޭނީ. އެހެންކަމުން މި ރައްޔިތުންނަށް އެނގިގެން ރައްޔިތުންގެ ހިޔާލު އޭގަ އެކުވެގެން ފީއެއް ނެގި ކަމުގަވެސް މި ނެގެނީ. އެހެންވީމަ މި ވަރަށް ބޮޑަށް ރައްޔިތުންގެ ބައިވެރިވުން ހިމެނިގެން މި ހިންގާ ނިޒާމެކޭ ލާމަރުކަޒީ ނިޒާމަކީ. އަދި އޭގެ އިތުރު ފައިދާއަކީ މިގޮތަށް ރައްޔިތުންގެ ބައިވެރިވުމާ އެކު މި ހިންގާ ނިޒާމަކަށް ވީމަ މި ވާގޮތަކީ ހާމަކަން ބޮޑު ގޮތެއްގަ މި ނިޒާމު މި ހިނގަނީ. އެއީ މި ގާނޫނުގަވެސް ބަޔާން ކުރޭ ރަށު ކައުންސިލްތައް ނުވަތަ އަނެއް ސިޓީ ކައުންސިލްތައް މަސައްކަތް ކުރާ އިރުގަ އެ ދުވަހުން ދުވަހުން ކުރާ މަސައްކަތްތައް މި ހުންނަން ޖެހޭނީ އެ ނިންމުންތައް ރައްޔިތުންނަށް ފެންނާނެ ގޮތަކަށޭ ހުންނަން ޖެހޭނީ. އެހެންވީމަ އެ މި ކައުންސިލްގެ އެ އަހަރީ ރިޕޯޓްތަކާ އަދި މި ކައުންސިލް ބައްދަލުވުންތަކުން ނިންމާ ނިންމުންތައް އެބަ ޖެހޭ ރައްޔިތުންނަށް ހާމަކުރަން. މި އެ ހާމަ ކުރީމަ މި އޭގަ އާހިރު ނަތީޖާއަކަށް ވެގެން މިދަނީ އަސްލު މި ކޮރަޕްޝަނަށް އޮންނަ މި ދޮރު އެބަ ބަންދުވެގެން ދޭ އަސްލު. އެއީ، އަނެއް ކަންކަން ހާމަކަމާއެކު ކުރީމަ ކޮރަޕްޝަނަށް މި އޮންނަ ދޮރު ބަންދުވެގެން މިދަނީ. މިގޮތަށް ވަރަށް ގިނަ ފައިދާތަކެއް އަސްލު މި ލާމަރުކަޒީ ނިޒާމު މި ރަށްތައް ހިންގީމަ އެބަ އާއްމު ރައްޔިތުންނަށް އެބަ ލިބިދޭ. ދެން ތި ފާހަގަކޮށްލި ގޮތަށް މި އަޅުމެންގެ ތެރޭގަ ވަރަށް ބޮޑަށް ހަމަ މި ދެކެވިގެންދާ ވާހަކައެއް މި އެކި އެކި އިދާރާތައް ހިންގުމަށް ނުވަތަ މި ކައުންސިލްތަކުގަ ވީނަމަވެސް މި ކޮރަޕްޝަން ނުހިމެނޭ ގޮތަށް ކޮރަޕްޝަނާ ދުރުވުމުގެ މުހިއްމުކަމާ ގުޅޭ ގޮތަށް އަޅުމެންނަށް އެބަ ވާހަކަ ދެކެވިގެންދޭ. ދެން ތި ފާހަގަކޮށްލި ގޮތަށް ހަމަ ލާމަރުކަޒީ އުސޫލުން ހިންގާއިރު މި ވަރަށް ބޮޑަށް ރައްޔިތުންގެ ބައިވެރިވުމާއެކު ކަންކަން ނިންމޭ ކަމުގަ ވާނަމަ، މި ކޮރަޕްޝަނަށް މަގުފަހިވުމުގެ ކަންކަން ވެސް އެބަ ދުރުކޮށްދޭ. އަދި ޚާއްޞަ ގޮތެއްގަ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާއެއްކޮށް ކަންކަން ކުރިއަށް ގެންދާއިރު، ރައްޔިތުންގެ ތެރެއިން ހަމަ ގިނަ ބަޔަކަށް އެކަންކަން އިނގޭނަމަ، މި ކަންކަން ކުރިއަށް ގެންދެވިފަ ވާ ގޮތް ހަމަ މި އިނގިގެންދާނެ. އޭގެ ބަދަލުގަ އަޅުމެންނަށް ތަންކޮޅެއް ކުރިއަށް ބަލާލާއިރު ފެނިގެން މިދަނީ މީގެ ކުރިން މިހާރު އަމަލު ކުރަމުން މިދާ ފެހި ގާނޫނު އަސާސީއަށް އަމަލު ކުރުމުގެ ކުރިން ރަށްރަށުގަ މި އޮންނަނީ ހަމަ މި ކޮންމެ ރަށެއްގަވެސް މި ރަށުގެ ކަތީބުން ތިބެގެން ރަށު އޮފީސްތައް މި ހިންގަނީ. ހިންގާއިރު އަޅުމެންނަށް މި އޭރު ވަރަށް މި ދެން އަޅުމެންގެ ތެރެއިން ބައެއް ފަރާތްތަކަށް މި ތަންކޮޅެއް މި ޖީލުގެ ކުދިންނަށް ނޭނގުނު ނަމަވެސް، ތަންކޮޅެއް ކުރީގަ މި ކަތީބުން ތިބެގެން ރަށު އޮފީސްތައް ހިންގިއިރު ވަރަށް ބޮޑެތި ތަފާތުތަކެއް އެބަ ހުރޭ. މި ކައުންސިލްތައް މި އައިސް ލާމަރުކަޒީ ނިޒާމު، މި ނިޒާމާ އެއްގޮތަށް ރަށްރަށުގެ ކަންކަން ހިންގުމުގެ ކުރިން. ދެން އޭރުގެ އަޅުމެން އޭރަށް ބަލާލާއިރު އަޅުމެންނަށް ފެނިގެންދަނީ ހަމަ މި އޭރުގަ ރަށުގެ މި ހުންނަ ކަތީބު، މި އޭރު ދެން ކުޑަ ކަތީބު، ބޮޑު ކަތީބު، އެގޮތަށް ދެ ކަތީބުން ތިއްބަވާ. ދެން އެބޭފުޅުން މި ނިންމަވަނީ ހުރިހާ ކަމެއް ވެސް. ދެން ރައްޔިތުންނަށް ގިނަ ފަހަރަށް މި އެނގެނީ ނިންމަވާ ނިންމުންތައް ނިންމާ އަމަލު ކުރަން ފަށާ ހިސާބުން ނުވަތަ މީހަކު މިސާލަކަށް އެ ނިންމެވުމަކާ ޚިލާފަށް ކަމެއް ކޮށްގެން އެ މައްސަލަ ފެންމަތިވާ ހިސާބުން ފެށިގެން މިގޮތަށް ކަމެއް ނިމިފަ ކަން ވެސް މި އެނގިގެން މިދަނީ ރައްޔިތުންނާ ހަމަޔަށް. އޭގެ ބަދަލުގަ އަޅުމެންނަށް މި މޫސާ އިލްހާމް ދެންމެ ތި ފާހަގަކޮށްލި ގޮތަށް ހަމަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަވެގެންދޭ. މިހާރު މި ނިޒާމުގެ ދަށުން ރަށްރަށުގެ ކަންކަން ކުރިއަށް ގެންދާއިރު، އެންމެ ރައްޔިތުންނާ ގުޅުން ހުންނަ ކަންކަން ހަމަ މި ކޮންމެ ކަމެއް ކަހަލަ ގޮތަކަށް ވެސް ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ އެއްކޮށް ކުރިއަށް ގެންދެވޭ ގޮތަށް މި އޮންނަނީ. ޚާއްޞަކޮށް އަޅުމެންނަށް ފެނިގެންދޭ މިހާރު ހަމަ ކައުންސިލްތަކުން ރައްޔިތުންގެ ބައްދަލުވުންތަކުގެ ނަމުގަ ގިނަ ބައްދަލުވުންތަކެއް ހަމަ ކޮންމެ ކަމެއް މި ކައުންސިލްތަކުން ނިންމާ ނިންމުމުގަ ރައްޔިތުންގެ ބައިވެރިވުމާއެކު ކަންކަން ނިންމުމަށްޓަކާ ރައްޔިތުންގެ ބައްދަލުވުންތައް އެބަ ބާއްވަމުންދޭ. މި ބައްދަލުވުންތަކުގެ ހަގީގަތުގަ ތި ފާހަގަކޮށްލި ގޮތަށް މި އެ ނިންމާ ނިންމުންތައް ފާސްވެގެން މިދަނީ ރައްޔިތުންގެ ބަސް އެކަމުގަ އޮވެގެން، ރައްޔިތުންގެ ތެރެއިން ގިނަ ބަޔަކު ބޭނުންވާ ގޮތަށް. އެހެންކަމުގަ ވާނަމަ ހަމަ މިފަދަ ބައްދަލުވުންތަކުގަ ރައްޔިތުން ބައިވެރިވުމަކީ ވެސް މުހިއްމު ކަމެއް. ގިނަ ރައްޔިތުން ނިންމާ ނިންމުމަކީ ހަމަ މި އަޅުމެން މި އަމަލު ކުރަމުންދާ ޑިމޮކްރަސީގެ ނިޒާމަށް އެންމެ މި ރައްޓެހި ގޮތް އަދި އެންމެ ރަނގަޅު ގޮތުގެ ރައްޔިތުން ނިންމާ ނިންމުން، މި ނިންމުން ވެގެންދާނެ އެންމެ ރަނގަޅު ނިންމުމަށް ކަމަށް އަޅުމެންގެ ތެރެއިން ހަމަ ގިނަ ބަޔަކު، ގިނަ މީހުން ނިންމާ ނިންމުމަކީ ރަނގަޅުގެ ގޮތުގަ އަޅުމެން މި ބަލައިގަންނަމުން ދަނީ. އެހެންކަމުގަ ވާނަމަ އެއީވެސް މުހިއްމު ކަމެއް. ދެން މި ކުރީގަ މި ރަށްރަށުގެ ހިންގުން މި އޮންނަ ގޮތާ މިހާރު މި ޚާއްޞަކޮށް މި ލާމަރުކަޒުކޮށް ހިންގުމުގެ މި ތަފާތު ކޮން ގޮތަކަށްތޯ ފާހަގަކުރެވެނީ؟ މި ވަރަށް ތަފާތުކޮށް އިނގޭތޯ އޮންނަނީ. މި ދެން މި ލާމަރުކަޒީ ނިޒާމް އަޅުގަނޑުމެންގެ ތެރެއަށް މި ތައާރަފްވީ 2008 ވަނަ އަހަރު މި ފެހި ގާނޫނު އަސާސީ އައުމާ ގުޅިގެން. ދެން ފެހި ގާނޫނު އަސާސީގަ މި ހަމަ މި ވަކި ބާބެއް މި ލާމަރުކަޒީ ނިޒާމަށް ހާއްސަކޮށްފަ އެބައޮވޭ. ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ހިންގަން ޖެހޭނީ ލާމަރުކަޒީ ނިޒާމުން ކަން ބަޔާންކޮށްފަ. އެއަށް ފަހުގަ މި ކުރީގަ ވެސް ގާނޫނު އަސާސީގަ، މި ފެހި ގާނޫނު އަސާސީގެ ކުރީގަ ވެސް މި އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ ކޮންމެސް ވަރަކަށް ލާމަރުކަޒީ ސިފަތަކެއް އެބަ ހުއްޓޭ ރާއްޖޭގެ މި ރަށްތައް ހިންގުމުގަ އިދާރީ ގޮތުން. އެއީ މި ހަމަ ނިޝާން ފާހަގަކޮށްލެވިހެން ކަތީބުން އަނެއް މި ތިބެނީ. ދެން ކަތީބުން މި މަސައްކަތް ކުރަނީ އަތޮޅު ވެރިންގެ ދަށުން. މި ބޭފުޅުންނަކީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރާ މަގާމުތަކެއް. މިހާރަށް ބަލާކަމަށް ވާނަމަ މިހާރު ތަފާތަކީ މި ރަށު، މި ކައުންސިލްތައް ހިންގުމަށް ނޫނީ ސިޓީ ކައުންސިލްތައް ހިންގުމަށް މި އަޅުގަނޑުމެން ރައްޔިތުންގެ ވޯޓަކުން މި މެމްބަރުން މި ހޮވަނީ. އެވެސް ވަރަށް ބޮޑު ތަފާތެއް. މި ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ގާނޫނު އަސާސީއަށް އެ އައި ބަދަލާ ގުޅިގެން 2010 ވަނަ އަހަރު މި ވަކި ހަމަ ގާނޫނެއް މި ލާމަރުކަޒީ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމަށް މި ވުޖޫދަށް އައިސްގެން މި ދިޔައީ. ދެން މި ގާނޫނުގަ ހަމަ ވަރަށް ގިނަ ބާރުތަކެއް އެބަ ލިބޭ މި ކައުންސިލްތަކަށް ވެސް. އަދި ހަމަ ރައްޔިތުންނަށް މި ލިބުނު ބާރަކީ ކައުންސިލްތަކަށް މި އެ އައްޔަން ކުރާ ނޫނީ އެ ހޮވާ މި ކައުންސިލަރުންނަކީ ރައްޔިތުންގެ ވޯޓަކުން ހޮވާ ބައެއްކަން. އެހެންވީމަ އެއީވެސް އަނެއް ވަރަށް ބޮޑު ބަދަލެއް އައި. ދެން މި އަޅުގަނޑު މި ފާހަގަކޮށްލީ ހަމަ މި ސިޔާސީ ގޮތުން މި ލާމަރުކަޒީ މި ނިޒާމަށް އައިސް ހުރި ބަދަލުތައް. ދެން ގާނޫނަށް ފަހުގަ މި ގާނޫނީ ގޮތުން މި ލާމަރުކަޒީ ނިޒާމަށް ބާރުތައް ލިބިގެން މި ދިޔައީ. ދެން މި ހަމަ އޭގެ އިތުރުން މި އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ މި މާލީ ގޮތުން ވެސް ބާރުވެރި ވެއްޖެ މި ލާމަރުކަޒީ ނިޒާމް އައި ފަހުން މި ކައުންސިލްތައް. އެއީ، ގާނޫނު އަސާސީގަ ވެސް ބަޔާން ކުރޭ މި ކޮންމެ އަހަރެއްގެ ބަޖެޓް، ދައުލަތުގެ ބަޖެޓް ތައްޔާރު ކުރާއިރު ކައުންސިލްތަކަށް ވަކި އަދަދެއް މި ކަނޑައަޅަން ޖެހޭނެ. އެހެން މިކަމުން މިހާރު ހަމަ ކައުންސިލްތަކަށް އާމްދަނީ ލިބޭނެ ތަފާތު ގޮތްތައް އެބަހުރި. އެއީ ސަރުކާރުން މި ދޭ ހިލޭ އެހީއާ އަދި ގާނޫނުން މި ކައުންސިލްތަކަށް އެބަހުރި ބާރުތަކެއް ލިބިފަ މި ވިޔަފާރި ކުރުން. ވިޔަފާރި، އަމިއްލަ ވިޔަފާރި ގަވާއިދުތަކާ އެއްގޮތަށް ކުރުމާ އަދި މި ހަމަ އަމިއްލަ މީހުންގެ ވިޔަފާރިތަކުގަ މި އުސޫލުތަކެއްގެ ތެރެއިން ބައިވެރި ވެސް ވެވޭ ގޮތަށް މި އޮންނަނީ. މީގެ އިތުރުން މި އެކި އެކި ފީތައް އެއީ ކައުންސިލްގެ ފަރާތުން އާއްމުންނަށް ފޯރުކޮށްދޭ ހިދުމަތްތަކަށް މި ފީ ވެސް ނެގޭނެ. މިސާލަކަށް އަޅުގަނޑު މި ފާހަގަކޮށްލާ ގޮތުން ނަމަ، މި ރަށުގެ ބަނދަރުގަ މި އަޅާފަ ހުންނަ ދޯނިތަކުން ވެސް ކަނޑައެޅޭ އުސޫލެއްގެ ދަށުން ރައްޔިތުންނާ މަޝްވަރާކޮށްފަ ފީއެއް ނެގިދާނެ. ނޫނީ ކުނި އުކާލުމުގެ އިންތިޒާމު ކައުންސިލުގެ ފަރާތުން ދޭނަމަ އެއަށްވެސް ހަމަ ފީއެއް ނެގިދާނެ. އެގޮތަށް މި މާލީ ގޮތުން ވެސް މި ކައުންސިލް ބާރުވެރިވެގެން އެބަ ދޭ. ދެން ހަމަ ރަށުގަ މި ހުންނަ ބިންތައް، ކައުންސިލްގެ އިހްތިސޯސްގަ މި ހުންނަ ރިސޯސަސް ނޫނީ މި ވަސީލަތްތައް މި ބޭނުންކޮށްގެން ހަމަ އާމްދަނީ ހޯދުމުގެ، އެ ބިންތައް ކުއްޔަށް ދީގެން ވިޔަފާރިގެ ބޭނުމަކު ނަމަވެސް އަދި އެހެން ބޭނުމަކަށް ނަމަވެސް ކުއްޔަށް ދީގެން މި އެ ކައުންސިލަށް އާމްދަނީ ހޯދުމުގެ ފުރުސަތުތަކެއް މިހާރު މިހުރީ ލިބިފަ. އެހެންކަމުން މި ވަރަށް ގިނަ އަސްލު ބަދަލުތަކެއް ކުރީގެ ފާހަގަކުރެވެން ކަތީބުން ތިބުމުގެ ނިޒާމާ މި ނިޒާމުގަ މި ދެން އެންމެ މުހިއްމު ހަމަ މި ބޮޑު ބަދަލަކީ އަޅުގަނޑުމެން މިހާރު ލާމަރުކަޒީ ނިޒާމުގަ ރައްޔިތުން ބޭނުންވާ ބަޔަކު މި އައްޔަން ކުރަނީ ރައްޔިތުންގެ ވޯޓަކުން. ދެން މި ރައްޔިތުންގެ މި ވޯޓަކުން މި ކައުންސިލަރުން، ދެން އަދި ހަމަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކުގެ މެމްބަރުން ވެސް އަޅުމެން ހޮވާ އިރު، އަޅުމެންގެ މިއަދުގެ މި ޕްރޮގްރާމްގެ ނުވަތަ މި އެޕިސޯޑްގެ މައުޟޫއަކީ ވެސް މި ގާބިލު ބޭފުޅުން ނުވަތަ ގާބިލު ލީޑަރުން އިންތިޚާބު ކުރުން ކަމަށް ވާއިރު، ގާބިލު ލީޑަރުންގެ ގޮތުގަ މި އަޅުމެން އިންތިޚާބު ކުރާ، އަޅުމެންގެ ކަންކަން ނިންމުމަށް އިންތިޚާބު ކުރާ މީހުންނަކީ ގާބިލު ބައެއް ކަމަށް ވުމަކީ ކޮންމެވެސް ހަމަ މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކުރެވިގެން މިދަނީ. ދެން އޭގެ ތެރޭގަ މި ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ހުރޭ. ދެން މީގެ އިތުރުން ހަމަ އަޅުމެންގެ ތެރެއިން މި ހޮވާ މީހުންނަކީ މި ތައުލީމީ ގޮތުން ވެސް އަދި ހަމަ އެހެންމެ ހިންގުމުގެ ދާއިރާއިން ވެސް ހަމަ މި ތަޖުރިބާ ހުރި މީހުންނަށް ވުމަކީ މުހިއްމު ކަމެއް. ދެން މި ގާބިލު ލީޑަރުން ހޮވަންޖެހޭ ސަބަބުތަކަށް ބަލާލާއިރު ހަމަ މި ގިނަ ސަބަބުތަކެއް އެބަހުރި. ދެން މީގެ ތެރެއިން ހަމަ ގިނަ ކަންކަމަކީ އަޅުމެންގެ ތެރެއިން ހަމަ ކޮންމެ މީހަކަށް ވެސް މި އެނގޭނެ، އަޅުމެން އަޑު އަހާފަ ހުންނާނެ ކަންތައްތަކެއް. ދެން މި ހަގީގަތުގަ މި ގާބިލު ލީޑަރުން ހޮވުމުގެ ވާހަކަ ދައްކާއިރު މި ކޮބާތޯ މިގޮތަށް މި ބައި މި އަންނަން ޖެހެނީ ކީއްވެގެންތޯ؟ މި ގާބިލު ލީޑަރުން ހޮވަން ވީ ކީއްވެގެންތޯ؟ މި އަސްލު އަނެއް ގާބިލު ލީޑަރުން މި ހޮވަން ވާ ވަރަށް ގިނަ ސަބަބުތަކެއް އެބަހުރި. އެކަ ކުރިން ވެސް ފާހަގަކުރިހެން ލާމަރުކަޒީ ނިޒާމުގަ މި ރަށު ކައުންސިލް ނަމަވެސް ނޫނީ ހަމަ ސިޓީ ކައުންސިލް ނަމަވެސް ވަރަށް ގިނަ ބާރުތަކެއް މި ދީފަ ހުންނަނީ. އެ ރައްޔިތުންގެ އަސާސީ ހިދުމަތްތައް ފޯރުކޮށްދިނުމާ، އިޖުތިމާޢީ އިޤްތިޞާދީ ގޮތުން ރައްޔިތުންނަށް މި ފޯރުކޮށްދޭންޖެހޭ ހިދުމަތްތައް މި ފޯރުކޮށްދިނުމުގެ މައިގަނޑު ޒިންމާއެއް މި އޮންނަނީ ކައުންސިލްތަކުގެ މި މެންޑޭޓުގެ ތެރޭގަ ހަމަ. އެހެންކަމުން މި އެފަދަ މުހިއްމު ޒިންމާއެއް ހަވާލުކުރެވިފަ ބައެއް ހަމަ އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިހެން އުސޫލުތައް ވެސް މި ހަދަން ޖެހެނީ. ރައްޔިތުންނާ ގުޅޭ މިފަދަ މުހިއްމު ކަންކަމުގަ އުސޫލުތައް ހަދާ މި ނޫނީ ޕޮލިސީއެއް ހަދަން ވާކަމުގަ ނަމަ އެ ކަން ވެސް ހަމަ މި ކުރަން ޖެހެނީ ކައުންސިލުން. އެހެންވީމަ ކައުންސިލެއްގަ މި ހިންގުމުގަ މި އެބަ ތިބެން ޖެހޭ އެ ކަމަށް މި ހުނަރު ހުރި ގާބިލް ބައެއް. އަދި ހާއްސަކޮށް ހަމަ މި މީހުން ގޮވައިގެން އުޅުމުގެ މި ލީޑާޝިޕް ހުރި ބަޔަކު އެބަ ތިބެން ޖެހޭ. އެއީ އަސްލު އޭގެ މުހިއްމުވެގެން ދަނީ. ދެން މީގެ ތެރެއިން ހަމަ އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ، މި ޚާއްޞަކޮށް، މި ގާބިލު މީހުން ހޮވުމުގެ ވާހަކަ ދައްކާއިރު، އަޅުމެންގެ ތެރޭގަ ކައުންސިލްތަކަށް ކުރިމަތިލާއިރު ޝަރުތުތަކުގެ ކައުންސިލްތަކަށް ވެސް އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކުގެ އިންތިޚާބުގަ މި ވާދަކުރާއިރު ޝަރުތުތަކުގެ ގޮތުގަ މި އަސާސީ ޝަރުތުތަކެއް އެބަ ހުރޭ. މި އޭގެ އިތުރަށް ދެން އަޅުމެންގެ ތެރެއިން ހަމަ ވާހަކަ ދެކެވޭ ކަމެއް މި ކީއްވެގެންހޭ ވަކި ފެންވަރެއް ނުވަތަ ތައުލީމީ ގޮތުން ބަލާއިރު ވަކި ފެންވަރެއްގެ މީހުންނަށް ފުރުސަތު ނުދެނީ. ހަގީގަތުގަ ކޮބާތޯ މި ގާނޫނުގަ ނުވަތަ މިގޮތަށް މިކަން ހިނގަމުން މި އަންނަނީ ކޮން ކަންތައްތަކަކާ ގުޅިގެންތޯ؟ ދެން މި ވަކި ޝަރުތެއް ނޫނީ ތައުލީމީ ޝަރުތެއް މި ނެތޭ. ދެން އޭގަ މި އަޅުގަނޑުމެން އެބަ ބަލާލަން ޖެހޭ މި ދިމޮކްރާތީ ނިޒާމް މި ފޮލޯ ކުރާ ހަމަ ގައުމުތަކަށް މި އެ ގައުމުތަކުގަ ވެސް މި ސިޔާސީ މަގާމްތަކަށް މިގޮތަށް ވަކި ޝަރުތުތަކެއް އާންމުކޮށް އަނެއް ނުހުރޭ. ދެން އޭގެ އަސްލު އެންމެ މުހިއްމު ބޭނުމަކީ އެކަލަ ކޮމިއުނިޓީއެއްގަ އުޅޭ ކޮންމެ މީހަކަށްވެސް މި އެމީހެއްގެ ކޮމިއުނިޓީ ރެޕްރެޒެންޓް ކުރުމުގެ ހައްގު މި އެބަ އަނެއް ލިބެން ޖެހޭ. އެގޮތުން މި ވަކި ޝަރުތުތަކެއް އަސްލު ކަނޑައަޅާފަ ނުހުންނަނީ. ދެން މި ގާބިލް މީހެކޭ ބުނާއިރުގަ މި ގާބިލް މީހެއް ހަމަ، މި އެމީހެއް އަތުގަ އަދި ސެޓްފިކެޓެއް އޮތަކަސް އެޔަކުން މި ރެޕްރެޒެންޓެއް ނުކޮށްދޭނެ އިނގޭތޯ. މި އޭގަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. މި ކައުންސިލަރުން މި ނަގަނީކީ ހަމައެކަނި އެންމެ ކަމެއް ކުރާކަށް ނޫން. މި މިސާލަކަށް ކައުންސިލް މެމްބަރުންނަކީ އެ ކައުންސިލްގަ އެބަ ތިބޭ އަދި ސިވިލް ސާވިސް މުވައްޒަފުން ވެސް ބަޔަކު ގޮވައިގެން އުޅެވޭ، މި ލީޑާޝިޕް ވެސް ހުންނަން އެބަ ޖެހޭ، އަނެއް ޓީމެއް ގޮތުގަ މަސައްކަތް ކުރުމުގެ ހުނަރު ވެސް އެބަ ހުންނަން ޖެހޭ. ދެން އެންމެ މުހިއްމު ކަމަކީ މި ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ ހޯދައިގެން ކަންކަން ކުރަން. ރައްޔިތުންގެ ބޭނުންތައް އެނގޭ، ދެނެގަނެ، ރައްޔިތުންނާ ވާހަކަ ދައްކާ، ރައްޔިތުންނާ ގުޅިގެން ކަންކަން އެ ރައްޔިތުން މި އެ ރެއިޒް ކުރާ ކޮންސާންތަކަށް މި އެޓެންޑް ވެވޭ ވަރުގެ މީހަކު ނޫނީ ބަޔަކު މި ކައުންސިލުގަ ތިބެން ޖެހެނީ. އެ ހަމައެކަނި އަދި އަނެއް ސެޓްފިކެޓަކުން މި އެމީހަކަށް ލިބިދޭނެ ހުނަރެއްވެސް ނޫން. ވަރަށް ގިނަ ހުނަރުތަކެއް ހުންނަން އެބަޖެހޭ. އަޅުގަނޑު ކުރިން ދަންނަވާލި ހަމަ ލީޑާޝިޕް ވެސް ހުންނަން ޖެހޭ. ޓީމެއް ގޮވައިގެން އުޅުމުގެ ހުނަރަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އެހެންކަމުން މި ހަމައެކަނި މި ސެޓްފިކެޓް އޮވެގެން އަދި އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ އެއީ ގާބިލް މީހެކޭ. ހަމަ އަޅުމެންނަށް މި މައުޟޫގަ ވަރަށް ގިނަ ވާހަކަތަކެއް ދެކެވިއްޖެ. މި ލާމަރުކަޒީ ރާއްޖެ މި ނަމުގަ އަޅުމެން ކުރިން މި ގެންދާ ޕޮޑްކާސްޓުގެ ފުރަތަމަ އެޕިސޯޑް އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ. ދެން މި އެޕިސޯޑުގަ ހަމަ އަޅުމެންގެ މަގްސަދަކީ ހަމަ އަޅުމެން އަދި އުއްމީދު ކުރަނީ ތިބޭފުޅުންނަށް މި ގާބިލް ކެނޑިޑޭޓެއް ހޮވުމާ އަދި މި ލާމަރުކަޒީ ނިޒާމާ، ނިޒާމަކީ ކޮބައިކަމާ، ނިޒާމަށް މި ނިޒާމުގެ މި މުހިއްމުކަމާ ގުޅޭގޮތުން ހަމަ ތިބޭފުޅުންނަށް މި ގިނަ މައުލޫމާތުތަކެއް ހަމަ މި އެކަށީގެންވާ މައުލޫމާތުތަކެއް ލިބިގެންދޭ ކަމަށް އަޅުމެން އުއްމީދު ކުރަނީ. ހަމަ މީގެ ހަމަ މި ޕޮޑްކާސްޓުގެ އިތުރު އެޕިސޯޑަކާއެކު ހަމަ މި އަޅުމެން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މި އެޕިސޯޑް އަޅުމެން ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.